สวัสดีครับ บ่าวบอยเดนินที่อีสานครับ สวัสดีครับ บ่าวหนึ่งอุบลครับผม ครับผม มื้อนี้บ่าวหนึ่งแล้วก็บ่าวบอยครับ พากันมาเลาะเบิ่งมันแซงครับ อยู่ป่าอยู่ดงคือเก่าครับ มานัดกันไว้กับพี่ศรีครับ พี่ศรีมาฮอดก่อนแล้วครับผม พี่น้อง เดี๋ยวสิพาพี่น้องย่างไปหาพี่ศรีครับ ว่าพี่ศรีเพิ่นได้พะโล้แล้วบ่ครับผม พี่น้อง เพิ่นลักมาก่อนครับ เดี๋ยวไปลุ้นนำกันครับ ครับ ไปครับ แล้วก็ท่านเด็กหายใจอยู่สิริเมือบ้านได้บัดนี้อันพี่ศรีท่านเด็กหายใจอยู่กับสิริเมือบ้านได้บัดนี้ มาครับผมพี่น้อง มาลุ้นนำพี่ศรีครับพี่ มาลุ้นกับเจ๊ครับ เจ๊กำลังนั่งขุดมัน พี่ศรีสวัสดีครับ จ้า สวัสดีค่ะ ใส่นี่บอก อู้ หัวมันอันตัวละ อิ่มปากเจ้าของเนี่ย อิ่มปากเจ้าของอยู่ ในตัวละ ครับ หัวม่อนๆ ครับผม เดี๋ยวนั่งนำอุ้มสางก่อนครับผมพี่น้องครับ มาสางนำกันครับ เจอแล้วหนึ่งหัวครับ สิได้หัวบ่เนาะ เออ บ่หัวก็ให้เอา ฮ่าฮ่าเฮ้อเฮ้อฮ่าฮ่า อุ้ย งามอยู่ ครับ โอ้ย งามอยู่ เอาส่ำนี้แหละ อย่ากินใหญ่หลาย มันนั่นหนึ่งสุก พอดีคำครับ พอดีคำ หัวแรกแหกหมาน โอ้ย ว่ามันเขียดอีแอ เอาคือเก่าพี่น้องผม โอ้ หนึ่งหัวครับ โอ้ย เขียดบักแอ โอ้ย โลละ 200 เด้อครับ หัวนิดหน่อย แม่น พ้ออีกแล้วครับ พี่น้องครับ พี่หัวมันนอนเฮ็ดล้วนควนอยู่พี่น้อง โอ้ เว้าให้พี่ศรีเราอิจฉาเล่นซื่อๆ ดอกพี่น้องเอ้ย แล้วสิยับมาหาจังหน่อย มาโลดเขาบ่อยากถืกเสียมสับ เบิ่งพี่น้องบาดนี้ สิงัดดินขึ้นมาพี่น้องเบิ่ง บ่ได้งัดมันดอก เบิ่งทรงแล้วนี่ มาแล้วครับ มาแล้ว มาแล้ว โอ้ย โอ้ สองหัวอยู่พี่น้อง สองหัว สาม อุ้ย ลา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 พี่น้อง ลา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  ลาลาพี่น้อง ลาลาลา มึงไงครับ มันแซงครับ มันแซงสมชื่อเลย พี่ศรีนี่เด้ อ้าว ไข่ตัวละ นาน เห็นละ นาน เห็นละ สองขีดละ หนึ่งติ่งครับ โอ้ย หนึ่งอันเนี่ยก่อนเขาเอิ้น มาเสียมเถอะ หนึ่งติ่ง โอ้ย นี่เด้ อีกอันหนึ่งพี่ศรี นี่ เออ นั่นน่ะ มัน นี่ มันหลุดลงหันมันเลย ไม่เกี่ยวกันนะครับ มันอยู่คานเดียวกัน คันเดียวกันก็ช่างนะครับ ไม่เกี่ยวกันครับ เกี่ยวตัว ของใครของเราครับผม เอ้ย ของใครของเรานะครับ ใครบอกไม่เจอครับ มันยังสิบ่ เออ พี่น้อง เจอ อุ้ย งามๆ ครับผม ไม่ได้ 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 มีหมอ มีหมอ นี่พี่ศรีขาหนึ่งพี่ศรี เออ นั่นแหละ นี่ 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 โอ้ เซ แม่ใหญ่สอน ด่านเสียม จบก่อน โอ้ย หัวนี่หัวใหญ่เด้อ ใหญ่กว่า ใหญ่แล้ว มันลงบักใหญ่ ใหญ่กว่าหัวว่าหั่นเด้อ ข่อยดึงขัดปึ๊ดปึ๊ดปึ๊ดไปอยู่ ใส่ นี่ คือคุ้ยไว้แท้ โอ้ โอ้ย ได้ส่ำกัน โอ้ย น้อยกว่า ปลาแต่สีใหญ่ โอ้ย เบิ่งเหงาเนี่ยพี่น้อง ความห้าวบ้านนะ เหงาเพิ่น นี่ครับ อีกติ่งหนึ่งครับ พ้ออีกแล้วครับผมพี่น้อง รวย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  เอ้า ไปใส่ล่ะ โอ้ยล่ะ เพราะหัวไม่ขีดนี่ มันขีดตัว นี่บ่พี่น้องเพิ่นว่ามันตัว มันตัว ตัวนี่พี่น้อง มันตัว บ่แม่นมันแซงนี่ อันนี้ก็สิมันตัวคือกันดอกพี่น้อง โอ้ย อีหลี โอ้ มันตัวตัวนี้ มันตัวกันตัวนี้ โอ้ นี่ครับ โอ้ ได้อยู่เด้ ได้อยู่ ได้อยู่ งามอยู่ เอาส่ำนี่นะ แซ่บ หนึ่งแซ่บครับผมพี่น้องนี่ พุ่นนะครับ ของบ่าวหนึ่งครับพี่น้อง บ่าวหนึ่งขวดขึ้นมาเบิ่ง ขวดขึ้นมาเบิ่ง ขวดให้พี่น้องเบิ่งนี่ คือว่าพ้อหัวมัน โอ้ มันลุ้น มันลุ้น ได้ลุ้นอยู่ครับ ว่าสิหัวใหญ่ส่ำใด เพราะว่าแกะดินออกซะก่อน โอ้ หัวแรกแหกหมานบ่าวหนึ่งครับ โอ้ย เอาละ มันสิบาด โอ้ย โอ้ พี่น้องเอาเบิดเครือโลดนะครับเนาะ เป็นหยังยามกินคือบ่ซ่าแบบนี้เนาะ ยามแกะคือซ่าแท้ โอ้ย พี่น้องเอ้ย โอ้ย ปลูกไว้ซะ ต้นนี้ดิ ต้นนี้มันขึ้นแล้ว ต้นน้องดู อ๋อ ผอมคมมั้ง ผอมน้องสาวครับ นี่ครับ โอ้ย เขามาพูดมาพูด อยู่ไปอ้วนๆ หลังทั้งข้างหลังน้ำหัน แก้วเราแก้วเบี้ยวความแล้วนี่แล้วนะ เอาแล้วลงเลยนะ ข่อยว่า มาอ้วนๆ ทีเดียวนี่ข่อยว่า น้ำกาแฟข่อยกระสะ บ่น้ำกาแฟข่อยสองรอบสามรอบ กับตำแก้วกาแฟข่อย นี่ครับผมพี่น้องครับ อาหารเป็นของผู้เดียว มึงมันสิมีหัวบ่ครับผมพี่น้อง เอาสละ โอ้พี่ อ้าว สับปาดละ โอ้ย โอ้ย เหงามัน โอ้ย อ๋อ สิไข่แน่เด้อล่ะ คันได้น้ำเนี่ยนี่ไข่ก็บ่ได้ มันซื่อๆ อยู่ นี่นี่พี่น้อง โอ้ เพ่งบีบีแตกเครื่องกี่บาทเนี่ย โอ้ มือจังใดก็สามารถอันนี้แท้ แล้วสิว่าจังใด เจ๊ มันจะสับหัวมัน มันใหญ่กว่าได้สับ มัน โอ้ โอ้ เจ้าก็ได้แต่หัวงามๆ แท้ พอดีคำ โอ้ย แล้ว คำตาเหลียกมันตัวนั้น คำทำนะ พี่ โอ้ยอยาก นี่พี่น้อง ติ่งหนึ่ง มันคนละหัว คนละหัว เออ โอ้ ปลาสองหัวครับพี่น้อง เอาหัวเดียวหรือสองทีวีหัว นี่หัวหนึ่งข้างล่าง เราสับได้นะพี่ เอาหัวเดียวตัวนี้พี่น้อง ปื๊ด คือหมาแท้พี่น้อง นี่ครับ มึงกันนะ ยัง ขุดลงปีก พี่ หัวมันอยู่นี่ แม่นอยู่บ่ แม่น แม่น มันสิ โอ้ย บักใหญ่หนึ่ง ใหญ่คักใหญ่แน่ จริงบักใหญ่ พี่น้อง มัน โอ้ย มันตัว เงามันอยู่นี่เห็นบ่ โอ้ย เครือใหญ่หรือเครือน้อย คือเบิ่งคักเลย มันเครือใหญ่หรือเครือน้อย คือเฮ็ดคักแท้ มันนำข้างอยู่บ่ โอ้ย นะ คือดักดิ่งดิ่งดิ่งลงสิพี่น้อง บ่แม่นหัวใหญ่หนึ่งบ่ ต้องไปงัด สิได้งัดแล้วพี่น้อง พี่น้องเอ้ย พี่น้องเอ้ย มาแล้วพี่สี หลุด หลุด จึง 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 โอ้ โอ้ ว่ามันก่อย แบ่งครึ่งอยู่ โอ้ย แบ่งครึ่ง หนึ่งแล้วจังแบ่งซะสัน จะสกัดซับซะเนาะ สันเนาะ เออ บ่ต้องเอาดอกหัวงามๆ นี่ หัวงามๆ บ่ต้องเอา เออ แบ่งครึ่งมาแต่นี่ นี่ บ่าวหนึ่งเจออีกแล้วหนึ่งหัวครับนี่ เฮ็ดหยังคือเฮ็ดคัก นี่ โอ้ พี่น้อง โอ้ ไหน แกะดินสิ เฮ็ดคักเขาโลด ทำบ่ปานนี้ก็บ่ได้ มันผิดสี อัน ผิดสี เฮ็ดมันคัก ทำบ่เฮ็ดคักๆ ก็บ่ได้ มันพอดีแซ่บครับพี่น้อง ใช่ หนึ่ง งั้น ขั้นดี ขั้นดี เจ้าน้ำขั้นไหนเมื่อกี้ น้ำขั้นนี่ เด็ดขั้นนี้ ปานใดมันก็สิตก เอาไว้สักก่อน น้ำขั้นสักก่อน น้ำไปให้เรื่อยๆ ขั้น โอ้ นั่นเด้ อีหยังซั่นน่ะ ขาเป็นแว่น บ่ได้คนมัน ครั้งแรกในชีวิต อันนี้ บ่าวหนึ่ง พ้อหัวหนึ่งครับ ก็ว่ามันสิใหญ่อยู่แล้วเนาะ เบิ่งคนลงไปสิใหญ่บ่พี่น้อง โอ้ย โทรไปบักขามนี่ ก็ว่ามันสิใหญ่อยู่แหละ โอ้ย เอาอะไรมันเนี่ย พี่น้อง เบิ่งครับ บ่าวหนึ่งพ้ออีกแล้วครับ ติ่งหนึ่งครับ โอ้ สับซะเนาะ เบิ่งเนี่ย อัน เอา นี่สับพี่โรด สับเลย สับนี่ สับเครื่อง เออ นั่น งัดบัดนี้ งัด โอ้ย ถอดปูมือบ่เนาะ งัดใหญ่ๆ นี่ พี่น้อง บาดเจ็บแล้ว โอ้ โอ้ย พี่น้อง บ่ธรรมดาตัวนี้พี่น้อง ปาด ปฏิโท ปฏิทังกะละมังแตกพี่น้อง เออ เดี๋ยวหัวใหญ่แล้ว เอาอันนั้น เอาเขี้ยตดหมามาผูกแขนให้เพิ่นแหน่ โอ้ย บ่แม่นแผล บ่ อันนี้ซื่อ อย่าไป อันนี้มันแกะมันคักหลาย มันสิถลอกปอกเปิกเบา เบาหนึ่ง เบาหนึ่ง พี่น้องเอ้ย มื้อนี้เบาหนึ่งลงหัวแล้ว แกะมันหล่อนหลาย มันสิถลอกปอกเปิกยากอีกแล้วพี่น้อง โอ้ย ครับ มาก พี่น้องเอ้ยเด้ ลงหัวแรกเลยนี่ เป็นหัวบ่ได้ครับผมพี่น้อง นี่หัวนี่ นี่หัว โอ้ ไคอยู่ครับ ไคอยู่ครับ ไคอยู่ ครับผม โอ้ย เบิ่งเลยครับผมพี่น้อง โศกไปโศกมา โศกฮอดหน้า อัน มันออกขาวเป็นแว่นเลยพี่น้อง โอ้ย หัวบักงามหนึ่งพี่น้องเอ้ย เฮ้ หัวบักใหญ่พี่น้องครับ ที่ไหนดี ปาด เออ จะกดมา หัวนี่ใหญ่กว่าหมู่ นี่หนึ่ง ตัวนี้หนึ่ง ใหญ่กว่าหนึ่งครั้ง คุณน่ะพี่น้องเบิ่งหน่อยครับ คุณน่ะ ใครเป็นหัวนี่ คุณ หัวใหญ่ โอ้ย ปาด มันสับหลัด โอ้ย เบิ่งหน่อยครับ ใหญ่คักนี่นี่ แต่ว่าถึงก็บ่ได้ซ้ำเลยนั่น ปึ๊ด เพราะว่า ปึ๊ด มันปึ๊ด มีอีกติ่งหนึ่งครับ เจออีกหนึ่งติ่งแล้วครับ จะหัวใหญ่เท่าเมื่อกี้ไหม ลงนี่ครับที่ผม อุ้ย เงาบักใหญ่หนึ่งพี่น้อง คุณน่ะ หัวใหญ่ๆ นะแม่ แข่งพี่สีกันนะ เอาโดนๆ เด้อ โอ้ โอ้ มันใหญ่จังเลยนี่ เขาจะเอาหัวหน่อยหลายๆ หัวดอกก็ที่ หัวหน่อยๆ หลายๆ หัวดอก หัวใหญ่เด่นนี่หั่นล่ะ ยันสับหยังบ่แม่นหยังดอก ยันสับ อุ้ย พี่น้องพุ้ย พี่ อุ้ย บักงามเลยครับ นี่ ปลาพี่สี พี่ สูสี ตัวนี้มุนๆ อันนี้ไข่ห่านครับ ไข่ห่าน สั่นกลัวอยู่ โอ้ หัวบ่ล่ะ แหน่ มันคือขึ้นไวแท้ เอ้า โอ้ย งามจ้ะล่ะ เอาลงอีกแน่ เอา เอาลงอีกแน่มือนั่น เออ นึกว่าเอาหัวมันลงฝังไว้ เอาลงแน่ว่าซั่น มึง ข่อยขอสักสองหัว โอ้ย พ่อเม็ดบักขามเนี่ย มันจะจากอีหยังดอก ฮู้จักว่าขวดมันอยู่หันอยู่นั่น มัน โอ้ย เมื่อยเลย มันงามเลย เอาลงอีก เออ จังซั่นได้ไหม โอ้ย นั่งพักก่อนเด้อพี่น้อง มื้อนี้มื้อเมื่อย เหงาตาย เหงาตายอะ แดด เอา อ๋อ คือ โอ้ หัวที่สามพี่น้อง โอ้ย งาม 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 เอาลงอีกแน่ โอ้ย เป็นหยังจะบอกเอากล่องหันขึ้น ให้เอาก้มลงใส่ ก้มลงกระดากแงงขึ้น เออ ดากกระเงื้อ ดากกระเงื้อขึ้นทั้งฟ้าบาดนี้ เอา พออีกแล้วครับ พอลงติ่งหนึ่งครับพี่น้องครับ ลงแล้วบ่ ลงติ่งหนึ่งครับ หมานแล้วครับ ผมจะเอาหัวละโลครับ โอ้ย ยังบ่แบ่งข่อยอยู่ โอ้ จงไว้ให้น่าจะเครือ เด้หัว เครือละหัวนี่ได้หลายเลยเด้เนาะ หมานเลยเด้เนาะ โอ้ย เป็นปานนั่นนี่สิ เนาะ เนาะ สั่วเนาะ นี่ใส่ละพี่น้อง บัดนี้บ่เห็นเลย สัตว์สิเนาะ พี่น้อง นี่ครับผม ค่อยอยู่เอาครับ ยังมันขาดมันแตก มันเป็นแผล อยู่กัน ใกล้กันมันเลยหักกัน แม่นบ่เนาะ สองอันพี่น้อง ก้นอ้อมคักๆ นี่ จักสิมีหัวบ่มีหัวเด้อนี่ก็ได้ โอ้ย มีหัวให้เด้อ ยังบ่ได้อยู่พี่น้อง ยังบ่ทันได้หอดหัวอยู่ครับ สิได้ไห้ก่อนล่ะพี่น้อง หัวบ่ทันได้เห็น หัวจิล่ะ งัดก่อนหนา กำลังขึ้นเลย เอ้า เอ้า บ่ทันได้ฮอดอีก มันแม่นอยู่บ่ล่ะหัวมันนี่ มันคือเลิกแท้ มันแม่นหัวมันบ่ล่ะพี่ศรี มันตั๋วข่อยติ เอ้า อีหลีบ่ทันได้ฮอดอยู่พี่น้อง โอ้ย เบิ่งแหน่ เอาเด้อ มาเบิ่งซอยกัน มาเอาซอยกันเด้อ ฮอดแล้วครับ โอ้ย สับ ป๊าด โอ้ย อีแม่เอ้ย โอ้ย มันก็บ่จักนี่แหล้ว ข่อยก็งัดโลดแล้ว ข่อยก็นึกว่ามันสิฮอดเหง้ามันแล้วเนาะ ใช่ล่ะ มันหักมันขาดอยู่ไสล่ะ เอาหัวนี่ก่อนก็ได้ครับผมพี่น้องนี่ เนี่ยคือข้างทั้งผม อย่าพึ่งนะ เอ้ย โอ้ย เอาเท่าใดได้อยู่ ใส่ละหัวมันข่อย หัวที่ว่ามันแตกก็บ่เห็น โอ้ย พี่ศรี คันได้สองหัวนี่ ข่อยสิเมือบ้านเลยล่ะ ฟ้อนย่างๆ เลย โอ้ย ขึ้นเลิกเถอะพี่น้อง เอางัดออกแล้วครับผม พี่น้องครับ ลุ้นนำกัน ลุ้นนำกันสิหัวใหญ่บ่ อุ้ย พุ้นนะครับ พี่น้อง อ๋อ เห็นอยู่บ่ หัวหนึ่งบักใหญ่หนึ่งเด้ บ่สับ หัวนี่บ่สับ อีกหัวหนึ่งบักใหญ่นี่ นี่ เหง้ามันข่อยสับละ นี่ เออ เจ้าก็เบิ่งนี่พี่ เหลืออีกเหง้าหนึ่งครับผม อันหม่องนี้ มาเบิ่งอันที่ว่าอันบ่าวบอยสับขาดครับ ขาเครือดิ เพิ่นว่ามันหกแล้วเพิ่นบ่ก่นนะพี่น้อง เพิ่นเลยให้บ่าวบอยก่น บัดนี้มาทวงค่าเครือเฮาพร้อม เออ บุหกๆ เนี่ย บาดเห็นหัวใหญ่ พี่ศรี อู้ จะมาเบิ่งหัวอันที่ว่าข่อยสับมันออกเนี่ย โอ้ยเนาะ มาตัวข่อยไปคนที่ได้มา อู้ย หัวละกิโลพุ้น ป๊าด บ่เคย ออกแล้วพี่ศรี ออกแล้ว อู้ย พี่ ยาย ป๊าด ซ้ำเก่า นี่ เลย ซ้ำหัววังหันเลย หลุมว่าแม่นอันหลุมหัวเข่าพุ้น เบิ่งนี่ครับ อู้ เสียหลาย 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 มันสิได้หวานจ้วยๆ แล้วครับ มื้อแลงนี่ โอ้ย ครับ จริงหนึ่ง นี่ละ เออ นี่ละ ตีหัวนี่ นี่ เถียงกัน แยกกันจักงวน ครับผม จริงหนึ่งเหรอครับพี่น้องผม โอ้ โอ้ย บ่ขึ้นเอาตี 5 ว่าซั่น โอ้ย พี่ศรี มันสิเหลือบ่ นั่น จากมันอยู่ใส่บักยางหนึ่ง โอ้ย แต่ก็ค่อยเอาได้เป็นเนี่ย ข่อยก็ว่ามันหัวอันนั้น มันยันออกไปสิแม่ ข้างๆ สิแม่ มันบ่ได้หลักลงสิเด้ มันยันออกไปนอนๆ จังซี่ จัก ว่าได้อยู่ ข่อยก็สับคือกันนั่นล่ะ ว่าสิ ว่าได้อยู่ มันเฮ็ดบ่ได้คือกันนะ บอกแต่ผู้อื่น นู่นนะครับผมพี่น้องครับ พ้ออีกแล้วติ่งหนึ่งครับ พ้ออีกแล้วติ่งหนึ่งครับ มาลุ้นกันครับผม ฮึบ ฮึบ ใส่ละ หัวนี่สิบ่ให้มันขาดนะครับผมพี่น้อง สิบ่ให้มันเป็นแผล มันคือเป็นคือว่าบ่ครับผมพี่น้องนี่ หัวนี่สิบ่ให้มันเป็นแผลครับ สิให้มันเป็นมันอยู่ครับหัวนี่ โอ้ย ไปทางใดละมัน บ่สับอีกบ่ ยังลงไปอีกเซยอยู่พี่น้องเอ้ย ลงแล้วครับท่าน ลงแล้ว ลงแล้วครับ อ้าว เบิ่งเลย แล้วบ่สมข่อยก้นตัน มันเริ่มน้อยลงบ่ โอ้ย เอานั่นนะที่มันออกมานะ เออ แม่น พัดตัวข่อยตั้งใจว่าสิเอามันได้ดีๆ พัดหัวน้อยๆ เฮ้อ ไม่หยังอ่ะ สับบ่ จุกโลด มันบางนี่มัน เจ้าต้องกลนกว้างๆ กลนกว้างๆ มันเลิก มันเลิก อีกนะ น้ำข้านไป อุ้ย จั่วโลดอยู่ในหั่นล่ะ ให้ไหม อีหยังหรือคน จับอีหยัง จั่วคักนี่ จั่วเนี่ย แม่นโพด เพราะมันจั่วดังจั่วนะ ไม่มีเสียง อันนี้เหรอบ่ เอ้า เพิ่นเหรอบ่ โคตร โอ้ย หัวท่อน อัน ลูกอมนี่แม่เนาะ บ่ บอกแนวนี้เนาะ อาจจะบ่แม่น โอ้ย อีหลี สามหาเสียงมันข่อย โอ้ย โอ้ยเนาะ คนบ่หมานกันจังซี่แหละ เครือบักใหญ่หนึ่ง เอาก้น อัน เจ้าก้นออกแล้วบ่ อันที่ว่าเจ้าสับน่ะ กำลังดีนะ อันนี้บ่แม่นเนาะ มันสับข้างในพุ้น ยืดไปเห็นไหม กว้าง มันอยู่กว้าง เขาก็สับอยู่ผี เขาสับอยู่ผีได้บางหันมันถือกัน ก็นั่นละ อันนั้น เจ้าต้องก้นออกข้างๆ มันก็รู้บวชอะไรเป็นไง อ๋อ มันเป็นโพรง มันเป็นหู หูนะ หูหยัง โอ้ย หัวนี่ใหญ่ หัวนี่ใหญ่ นั่นน่ะ เห็นหัวแล้ว เอามาแล้วพี่สี มันก็ตีงไงแท้ โอ้ มันหัวน้อย โอ้ ถ้ามักอันนี้บ่จัก ถ้ามักอีขามนี่ อ่ะ ดึงเบิ่ง ดึงเบิ่ง ดึงมาเบิ่งก่อนนะ โอ้ หัวยาว หัวยาว มันอยู่นี่หัวยาวเด้อครับผมพี่น้อง เดี๋ยวสองหัวใส่ เขี้ยน บักใหญ่หนึ่งอีหงาพุ่น ขุดเลย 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 ชับ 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 ขุดเลยครับ ขุดเลยครับ โอ้ย โอ้ย ออกแล้วบ่ ว่ามัน โอ้ย เอาละ ใหญ่ โอ้ย กว่านี้ งามอยู่ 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 มันหัวใหญ่ ก็มันก็งามอยู่นะ นี่ อันหนึ่งอยู่ในถ้ำพญานาค มันอยู่จังใดดอกหัว ใจขี้กระเดือน เอา เดี๋ยว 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 เดี๋ยวไปติละ ใช่เลย เห็นแล้ว เอา เห็นแล้วมันบ่ นี่ของพี่สีนี่ มันบ่ได้โจก เอา นั่นละ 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 เห็นแล้ว เห็นแล้ว โอ้ย แม่น โอ้ย นี่ ว่าไงบัดนี้ งามอยู่ ยาว ทั้งใหญ่ทั้งยาว จกมาเบิ่งกันนะ อึ๊บ บ่ถนัด โอ้ย ขาดปลาย โอ้ย โอ้ย ขาดออกมา ก็ยังว่ามันยาว โอ้ย มันอยู่นี่มันยาวเด้อ มันบ่ได้ปุ่มเด้อพี่น้อง ขุดลงไปอีก บอกไว้ก่อน นะครับ พี่น้องมาเบิ่งครับผม มาลุ้นหัวนี่ครับ เห็นบ่ครับ พี่น้องเด้อ พี่น้องเด้อ เห็นบ่ครับ เห็นบ่ อุ้ย แต่โคนหัวมันก็บักใหญ่พี่น้อง แต่บ่ฮู้ว่าสิใหญ่ส่ำใด ปัดใกล้ๆ จังเลย โอ้ย เนี่ย นี่ดิ โอ้ย เอาหัวนี่ขีดนี่ ไปลงเอา ตีแต่มันมีถ้ำมันสิ ค่อยๆ นะพี่น้องเนาะ ครับ แต่มันมึงครับ มันตีตัวนี้มันสิ ยิงขี้เถ้าแบบนี้แล้วมันจะเป็นหัว ขั้นเดียวกันเราจะ ขั้นเดียวกันนี่ครับ โอ้ ลง ลงเลย ข่อยก็บอกอยู่ โอ้ ลง ลง ข่อยยังบอกอยู่ ข่อยบอกอยู่ เรียบร้อยพี่น้องเอ้ย เรียบร้อย มันคนละติ่ง มันมี เห็นบ่ครับพี่น้อง อันบ่คนก็ยับออกนะ บ่กล้า บ่กล้างานครับพี่น้อง อย่ามันครับ โอ้ โอ้ หัว หัวมันยาว ยาว จัก มันบ่ได้ดูมันออกนะ ยับออกนะ โอ้ย พี่น้อง ใส่ละมันเสื่อมขึ้นมาแต่ใส่เมื่อกี้นี่ โอ้ย พี่น้อง นี่ครับ เห็นบ่ครับ อ๋อ นี่ ปานออกว่าแม่นน้องสาครับ เอาปานนั่นล่ะ อุ้ย เอา เบิ่งบ่าวบอย ปานออกว่าแม่นน้องสา งามอยู่ อุ้ย คุณละมันจังบ่สาบ ได้สิแฮงได้หัวซ้ำเจ้าแฮงสองเพียงตัว เห็นบ่ครับ เห็นบ่ครับ ได้สองหัว ปานออกว่าแม่นน้องสาพี่น้อง มันหัวยาวย่า พูด โอ้ คนละว่ามันหัวมัน คนละว่าหัวมันปงโคโลมา ถืกหัวมันซะเนาะ มันหลายสิ ถืกหัวมันซะเนาะ เออ เอาก้นลงปลายๆ มัน มันสิถืกหัวมันยาว หัวมันยาว หัวมันยาวๆ โอ้ โอ้ ปุ๋มๆ มันบ่ทันได้ยาว ต้องให้มันแข็งๆ ก่อน อีกติ่งหนึ่งครับ มีหัวบ่เนาะพี่น้อง ก็ติ่งหน่อยแท้ เอ้า หัวเอียงมัน อ้าว ออกแล้วครับ โอ้ย ไม่มีหัวครับ มีแต่ไห้ครับ เห็นบ่ค่อยเห็น เอา พี่น้อง มา มา เห็นแล้วครับ เห็นแล้ว เห็นแล้ว มาครับ พี่น้อง มาเบิ่ง นี่ครับ นี่ติ่งนี่ครับ นี่ครับ สีแดงสำเร็จครับ มาลุ้นกันครับพี่น้อง ยังมีอีกเด้อน้อง ยังมีอีกติ่งหนึ่งอยู่ครับ อยู่หม่องนี้เนาะ นี่ครับ นี่หม่องหนึ่งเกิดติ่งหนึ่งครับ นี่ติ่งหนึ่ง เดี๋ยวเราจะมาลุ้นกันครับ มาลุ้นเท่านี้กันครับพี่น้องมา ใช่ครับ โอ้ย เดี๋ยว ปานออกไกลเติบนะครับ ย่านซับครับ ต้องระวังนิดนึงครับ ผมบ่ให้หัวมันตอดครับ โอ้ย ปลามันลง มาแล้วครับพี่น้อง โอ้ มาไม่ได้ครับ โอ้ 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 ป๊าด พี่น้อง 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 หัวใหญ่เติบครับผม เห็นบ่ครับ กำลังแกะให้เบิ่งนะครับ เห็นบ่ นี่ครับผม นี่ครับ ใหญ่ที่สุดตั้งแต่ขุดมาเพิ่งเจอครับผม โอ้ย สวยงามพี่น้อง สวยงามครับผม ค่อยๆ เฮ็ดครับ นี่ครับ สิลงหัวบ่ครับผม มาลุ้นนำกันครับ โตใหม่บาดนี้ หัวมังไปไหนเนี่ย มีแต่ตอ ตอครับ ตอ นี่ไง เห็นแล้ว หัวใหญ่บ่นพี่น้อง หัวเบาบางนะครับ โอ้ย น้ำจนว่า แล้วครับ โอ้ย โอ้ย นึกว่ามันหัวมัน แท้งาไม้แห้ง ตอไผ่แห้งครับ ตอไผ่มันแห้งพี่น้อง โอ้ย คือหกแท้เนาะ มองนี่สิได้บ่เนาะ นี่หัวหญ้าพี่ พี่น้องพี่ โอ้ย โตใหม่คักๆ เลยพี่น้อง สองอันครับ โอ้ โอ้ย สมหัวก่อนเนาะ กดเลิกบ่เนาะ โอ้ย เบิ่งนะครับ อยู่เลิกเกิน เหลือเกิน หัวน้อยๆ พี่น้อง อ้าว อีหยังนั่นนี่ หัวมันมาแต่ไสได้นี่ โอ้ อันหัวนี่ก็สิคาอีก ก็สิเอาบ่ได้อีกนี่พี่น้องเอ้ย นะ เอาบ่ได้อีหลีนะครับ ฮากไผ่หลายครับ โอ้ บ่ดอกพี่น้อง บ่แหย่ดอกครับผม ครับผมพี่น้องครับ หนึ่งหัวครับ หนึ่งหัว หนึ่งติ่ง หนึ่งเครือครับ ขาดแล้วครับ ขาดแล้ว อันนี้แม่นบ่พี่น้อง โอ้ นี่ขาดใส่ โอ้ แม่น นี่หัวเดียวครับ นี่หัวเดียว โอ้ย ทางเทิงมีแต่ง่าไผ่ อ๋อ ตีปุกเป๊กปุกเป๊กอยู่ด้านเสียมพี่น้องเอ้ย โอ้ หัวนี่หัวแหย่เลยแม่ หัวแหย่เลยแม่พี่น้อง งัดแล้วพี่น้อง งัดแล้ว โอ้ สาระหัวมัน โอ้ หัวงามอยู่ครับผม โอ้ย แต่มันฉีกแฮง โอ้ หัวงามอยู่ หัวงามอยู่ครับ โอ้ย บ่าวบ่เอ้ย ตะนุตะนอมมันในลิตูนสาบนะ โอ้ย ครับ นี่ครับ บ่าวบอย หัวหนึ่งนี่เด้อ เดี๋ยวนะครับผม ฝากมา ครับผม ได้อยู่บ่ เอาตัวทางนี้ก็ได้ เอาตัวทางนี้ เอาดินออกครับผม กด เอ้า ปวดหัวดิ โอ้ย นี่ไปใส่บุ หาย มันบ่มีหัว พูน งัดไปทั้งพูนเลย บ่พอกบง่ายเลยฮะ โอ้ย เฮ้ย โอ้ย แม่ง จามบาดเดียวปวดหัวเลย อ้าว แล้วไปเฮ็ดกินหยังน่ะ พากันไปเฮ็ดหยัง นอนพักสะผ่อน นี่ครับผมพี่น้อง มุน มามุน มุนครับผม พี่ เอาง่ายครับผมพี่น้อง เราก็จะเริ่มเอามือ ครับ เอาไปต้มครับ เอาไปนึ่งครับผม ได้จักเปียงหนึ่ง พอได้ยำครับ ขุดเอาได้ค่ะ ได้จักเปียงหนึ่ง อุปสรรคมันหลายเด้อครับผมพี่น้อง มันได้บ่หมดกะบ่ว่ากันเนาะครับ มดคันก็มี เอ้ย โอ้ย มาแล้วครับ โอ้ย หัวงามอยู่พี่น้อง เกือบว่าน้ำเอาครับ ปาดกระซ้างมันเอาไปนึ่งครับผมพี่น้อง นั่นเอาจั่วนี่ไปนึ่ง เสียมจั่วนี่ ออกแล้ว ได้คำหนึ่งอยู่ครับผม ครับ นั่นอยู่บ่ สองอันบ่ บ่แม่น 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 อ่อนไม่ใส่ ครับผมพี่น้องครับ บ่าวบอยสิขอสรุปคลิปนี้ไว้เพียงส่ำนี้เด้อครับพี่น้อง มันก็ได้อยู่ประมาณ 1 กิโล 1 กิโล น่าจะประมาณนี้ครับผมพี่น้อง รวมหัวสับเด้ครับผมพี่น้อง ครับผม มันก็มีหัวงามๆ หัวพอดีครับ มันหัวสับก็มีครับ ได้ครับ ได้อยู่ครับผม อีพีแรกครับ ฝากติดตามอีพีที่ 2 นี้ด้วยครับผมพี่น้องครับ เพราะว่าลูกหลานมาเข้าป่ามาดงเราวันนี้ครับ ก็เลยสิเฮ็ดเป็นสอง EP ให้พี่น้องรับชม รอรับชมและติดตามให้กำลังใจลูกหลาน บ่าวบอยดินที่อีสาน พี่ดินอีสาน สามีอีสาน พ่อเราบ่าวโตอีสานบ้านเฮา บ่าวหนึ่ง แล้วก็พี่สีนำเด้อครับผม ไว้พบกันคลิปหน้า ให้พี่น้องอยู่ดีมีแฮง ร่ำรวยสุขภาพแข็งแรงกันสุผู้สุคนครับผม สวัสดีครับ ไกลเกิน อิหยังก่อน บ่าวหนึ่งครับ สวัสดีครับ สวัสดีครับผม พ้อกัน EP ที่ 2 ครับ ครับผม ให้กำลังใจหน่อยเด้อครับ กว่าสิได้แต่ละอัน หัว หัวครับผม EP ที่ 2 EP ที่ 2 จักสิเป็นจังได๋ พบ EP แรกล้าล่ะ ครับ EP ที่ 2 สิได้บ่ เดี๋ยวจังได๋รอติดตามกันครับผม คลิปละกิโลพี่น้องเอ้ย 5 คลิป 5 กิโลครับ